รักนำใจ๋ปรับปรุง ก๋ายนอกก๋ายใน แยกได้ปัญญาจะรุ่ง มัคคญาณเรืองรุ่ง เข้าเขตโสดาบัน โคตระภูญาณ สิ่งที่พระองค์ทรงรู้ แต่ไอน์สไตน์ไม่รู้เหมือนมองไม่เป็น วิทยาศาสตร์ไม่อาจพิสูจน์ประเด็น พระองค์ทรงเห็น เพราะอยู่ในญาณชั้นสูง รู้แจ้งแจ่มชัด การเปลี่ยนแปลงยิ่งนัก กฎพระไตรลักษณ์ ชักนำใจ๋ปรับปรุง ก๋ายนอกก๋ายใน แยกได้ปัญญาจะรุ่ง มัคคญาณเรืองรุ่ง เข้าเขตโสดาบัน ฐิติญาณัง ฐิติภูตัง ฐิติธัมมัง ขอเชิญท่านฟังในทรัพย์แท้สามประก๋าน ประก๋านตี้นึ่ง ฐิติญาณังเป๋นฐาน ปัญญาเบ่งบาน จิตนิ่งรู้แจ้งสดใส ฐิติภูตัง บอกต่อให้ฟังประก๋านตี้สอง รู้เห็นเรืองรอง จิตพ้นจ๋ำกัดเงื่อนไข มุมมองทุกสิ่ง รู้แจ้งความจริงแบบไหน ธรรมจักรชุบใจ๋ ไม่มีสิ่งใดเข้าบัง ประก๋านตี้สาม ทรัพย์นี้งดงามนักหนา พระท่านบอกว่าก็คือฐิติธัมมัง ธรรมเดิมที่แท้ พ้นจากสังขารธรรม จิตว่างเลิศล้ำ หรือสุญญตานิพพาน ฐิติญาณัง ฐิติภูตัง ฐิติธัมมัง พระธรรมปลูกฝัง ชาวพุทธรู้เห็นประสาน อานาปานสติ จิตรู้จิตตื่นเบิกบาน ทรัพย์สามประก๋าน ล้วนมีติดตัวทุกคน พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีวิทยุแห่งนี้ ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านธรรมะ มาเป๋นปฏิภรณ์ มาย้อนสนองตอบ หื้อบรรดาญาติโยมสาธุชนตี้อยู่ตางบ้านฟังกั๋นเป๋นประจ๋ำ นำธรรมกำสอน 84,000 พระธรรมขันธ์ รังสรรค์เลือกสรรเอาสิ่งตี้เป๋นสาระ ตี้เป๋นอรรถะ ตี้เป๋นมังคละ ในก๋านตี้จะดำเนินชีวิตของเฮาต้านตังหลาย วันนี้ปะกั๋นก็เป๋นวันพุธตี้ 23 เดือนมีนาคม พุทธศักราช 2565 เดือน 6 เหนือ แรม 6 ค่ำเนาะ แรม 6 ค่ำ วันพูกนี้ก็เป๋นวันโกน เป๋นวันเตรียมวันพระ ช่วงนี้ก็ถือว่าฟ้าฝน ตะวาก็เป๋นฝนเป๋นลมกั๋นเอาพอสมควรเนาะ แรงเอาสมควร ตะกี้ก็ตก ก็ถือว่าเย็นดี ชุ่มฉ่ำ น้ำฟ้าสายฝน พอตกแล้วก็เป่งละเป่งลึ่งนะญาติโยม อันใดตางอื่นตางใดเป๋นจาใดพ่องก็โทรศัพท์ทักทายมาเน่อ วันนี้ปะกั๋นแล้วก็บ่หื้อแคล้วเสียยังเวล่ำเวลา จะได้นำปาญาติโยมกราบพระไหว้พระ สมาทานแก้วห้าโกฏาก สวดอิติปิโสกรณียเมตตสูตร เป๋นต๋ามลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ พระธรรม พระสงฆ์ ป้อแม่ และครูบาอาจ๋ารย์เป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติ วิชโย สัมโพธิมากัญจิ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปะโท จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก ธัมโม อะยัง สันติกะโร ปะณีโต นิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาธิ คามุปายัง นะมามิ กัมมัฏฐานาตายะกาจริยัง นิพพานะมะกุเตสะกัง อัจจโยโน ภันเต อะจักขะมา ยะถา พะเร ยะถา มูฬเห ยะถา กุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานัง กัมมัฏฐานาตายะกาจริยา สังฆะเตสุ ปัญจะรัตเนสุ อะตีเต วา ปัจจุปปันเน วา อาวิ วา ยะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะกะระวัง วา อะกาสิมหาติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติ รัตนปัญจกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยโต ปฏิคันหาตุ ขมันตุ สัพพัง โตสัง อายติง สังวริสสามะ นะ ปุเณวัง กริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ละเห ปูจายโต พุทเธ พุทเธ ยะทิวา สาวะเก ปะปัญจะสมะติกันเต ติเน โสกะปะริเทเวเต ตาทิเส ปูจายโต นิพพุเต อคุโต ภะเยนะ สักกะปุญญะ สังคะตุง อิเม ตามาปิ กิณาจิ อิมินา อะคิตุปะปุพพะราชา การะวา สะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ละภา มหาสยาวานุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขมามหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตโร นะวะ สังโฆ มัคคะผะละโต จะ อิเจตัง รัตนะตะยัง. เอตัสสะ อานุภาเวนะ สัพพะอันตะรายโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ. สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ. สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ. ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ. ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ. ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ. ต่อไปก็สวดกรณียเมตตสูตรเน่อ ยัสสานุภาวะโต ยักขา เนวะ ทัสเสนติ ภิงสะนัง ยัมหิ เจวา นุยุญชันโต รัตตินทิวะ มะตันติโต สุขัง สุปะติสุโต จะ ปาปัง กิญจิ นะ ปัสสะติ เอวะมาทิ คุโณเปตัง ปะริตตันตัง ภะณามะเห. กรณียมัตถกุสะเลนะ ยันตัง สันตัง ปะทัง อะภิสะเมจจะ สะโก อุจุจะ สุหูจุจะ สุวาโจจะ สะมุทโธ อะนะติมานี สันตุสโกจะ สุภะโรจะ อัปปะกิจโจจะ สันละหุกะวุติ สันตินทริโย จะ นิปะโกจะ อัปปะคัพโพ กุเลสุ อะนานุกขิโต นะจะ คุตัง สะมาจาเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตถะยู สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปานะ อุตตะติตัสสะ วะ ถาวะระวะ อะนะวะเสสา ทีฆะวะเย มะหันตา วะ มัชฌิมา รัสสะกา อะนุกาตุรา ทิฏฐาวะเย จะ อะทิฏฐาเย จะ ทุเร วะสันติ อะวิทุเร ภูตาวะ สัมภะเวสี วะ Sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha, nātimaññetha katthaci naṃ kiñci, byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe, evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya, brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Sabbasīvisajātīnaṃ dibbamantāgadaṃ viya, yannāseti visaṃ ghoraṃ sesañcāpi parissayaṃ. Āṇākkhettamhi sabbattha sabbadā sabbapāṇinaṃ sabbasopi nivāreti. Parittaṃ taṃ bhaṇāma he. Virūpakkhehi me mettaṃ mettaṃ erāpathehi me, chabyāputtehi me mettaṃ mettaṃ kaṇhāgotamakehi ca. Āpādakehi me mettaṃ mettaṃ piṭṭhibhāgakehi me, catuppadehi me mettaṃ mettaṃ bahuppadehi me. Mā maṃ āpādako hiṃsi, mā maṃ hiṃsi dipādako, mā maṃ catuppado hiṃsi, mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā, sabbe bhadrāni passantu, mā kiñci pāpamāgamā. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, pamāṇavantāni siriṃsapāni, ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā, katā me parittā, paṭikkamantu bhūtāni. Sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānaṃ. Khandhaparittaṃ. Bojjhaṅgo sati assaka saṃsāre saṃsarantānaṃ sabbadukkhavināsanaṃ. Satta dhamme ca bojjhaṅge mārasenāpamaddino bujjhitvā yepime sattatibhavā muttakuttamā jātiṃ ajarābyādiṃ amataṃ nibbhayaṃ gatā. Evamādiguṇūpetaṃ anekaguṇasaṅgahaṃ osathañca imaṃ mantaṃ bojjhaṅgantaṃ bhaṇāma he. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā viriyampīti passaddhi bojjhaṅgā ca tathāpare samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesāva pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ekādasānisaṃsā pāṭikaṅkhā. Katame ekādasa? Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho kālaṃ karoti, uttariṃ Appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. ต่อไปก็แผ่ผายยายบุญเน่อ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย แผ่บุญแผ่กุศลเน่อ Iminā puññakammena ด้วยเดชเดชะผลบุญ ตี้ข้าพเจ้าได้ตั้งใจ๋สวดธิยาย พุทธคุณ ธรรมคุณ สังฆคุณ ในเย็นวันพุธนี้ ขอกุศลส่วนนี้ จงไปค้ำชูอุดหนุน ท่านผู้มีพระคุณ มีพ่อแม่ครูอุปัชฌาย์อาจารย์ เป็นต้น ขอให้ท่านได้รับและเสวยผล พ้นจากทุกข์ถึงสุขอันไพบูลย์ยิ่งยิ่งขึ้นไป ทุกตัวทุกตนทุกคนทุกท่าน เที่ยงแท้แด่เถิด เอาละญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ขออานุภาพพระไตรรัตน์เป๋นฉัตรกั้น หื้อทุกท่านภิญโญสโมสร จ๋ำเริญชาติศาสนาสถาพร หื้อถาวรเรืองยศ เรืองยศหมดทุกคน สิ่งตี้กึ๊ดจงสมอารมณ์หมาย สิ่งชั่วร้ายจงปราศนิราศผล วุฒิธรรมประจ๋ำกับกายตน มีกุศลสุขสันต์นิรันดร อันนี้ธรรมะอันเป๋นสัจธรรมนำมาอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมสาธุชน ได้ยินได้ฟังกั๋นค่ำแลงวันนี้ เป๋นค่ำแลงของวันปุธเนาะ จะได้นำอู้เรื่องบนเส้นทางของชีวิตของคนเฮา จู๋ใหญ่น้อยจายญิงนั้น บ่ใจ้เป๋นเพียงแต่ตี้พึงเลือกเดินได้ต๋ามตี้เฮาวาดเฮาหวังเอาไว้ ต๋ามความปอใจ๋ ทางชีวิตของผู้ใดก็เป๋นสิ่งตี้ผู้นั้นต้องเดินไป และเดินไปจ๋นกว่าจะเสี้ยงสุดป๋ายตาง หากบ่ปอใจ๋จะย้อนปิ๊กมาเดินตางสายใหม่ก็บ่ได้ ทางแห่งชีวิตบ่ใจ้เป๋นสิ่งตี้คนเฮาสร้างไว้สำหรับตั๋วเองเท่านั้น สิ่งตี้ได้ประสบพบหันบนเส้นทางชีวิต นั่นแหละเป๋นบทเรียนอันมีค่าของผู้ตี้ก่ำลังเดินอยู่ในปัจจุบัน และก่ำลังเดินต่อไปในอนาคตข้างหน้า ถ้าเปรียบไปแล้วเส้นทางชีวิตก็เหมือนทางชั่วไปในโลก บ่ใจ้ว่ามันจะราบเรียบเพียบพร้อมไปเสียทุกอย่าง และบ่ใจ้ว่าจะขรุขระไปเสียตลอดสาย มีหลุมมีดอน มีลุ่มมีบ่อ มีลุ่มมีดอน มีหลุมมีบ่อ มีโม่งเนาะ และราบเตียนสลับกั๋นไป วิถีชีวิตในบางต๋อนก็สดชื่นรื่นรมย์ เฉกเช่นถนนตี้ตัดผ่านไปในอุทยานดอกไม้ ห้อมล้อมไปด้วยแสงสีวิจิตรตระการต๋า บางต๋อนก็หวาดเสียวต่ออันตราย เหมือนดั่งทางผ่านไปในหุบเหว บางต๋อนก็คับแคบแสนเข็ญ เป๋นเช่นกับทางตี้ตัดผ่านเข้าไปในราชรกชัฏ ในยามตี้ชีวิตผาสุก คนเฮาจึงบ่ควรนิ่งนอนใจ๋ เพราะมันจะเปลี่ยนแปลงเมื่อใดก็ได้ และในกรณีตี้ชีวิตผิดหวัง คนเฮาก็บ่ควรเจ้าจุก ตุ๊กข์ร้อนนั่งนอนอยู่ในห้วงแห่งความทรมาน เหมือนนรกโลกั๋น เพราะร้ายก๋ายเป๋นดีก็มีอยู่ทั่วไป เพราะฉะนั้นจึงบ่ควรมั่นใจ๋เกินไปในก๋านดำเนินชีวิต ต๋ามความมุ่งหวังและความปรารถนา เพราะความหวังย่อมมาคู่กับความผิดหวังอยู่เสมอ เมื่อยังบ่ได้สิ่งตี้หวัง ก็จะทรมานด้วยก๋านรอคอย หากได้สิ่งตี้หวังแล้ว ก็จะหวาดเสียวใจ๋อยู่ว่าจะจากเฮาไป จริงอยู่ชีวิตของผู้ใดก็ย่อมเป๋นตี้ฮักของผู้นั้น เขาย่อมหวังและหวังอยู่เสมอว่าชีวิตอนาคตของตนจะรุ่งเรืองแจ่มใสไปกว่าตี้เป๋นอยู่ แต่เขาก็มีโอกาสประสบพบกับความผิดหวังได้เช่นเดียวกั๋น ถ้าความพลาดหวังเกิดแต่ ผู้ประมาทมัวเมาในชีวิต ก็พอทำเนา หากมันเกิดแก่ผู้บ่ดูเบาในชีวิต ก็เป๋นเรื่องตี้น่าสลดหดหู่ใจ๋บ่น้อย ได้แต่ปลงตกเสียเท่านั้นว่า ใดๆ ในโลกล้วนอนิจจังนะ วิถีชีวิตของคนเฮา ตึงป้อจายตึงแม่ญิง เป๋นสิ่งตี้เปลี่ยนแปลงอยู่เสมอ ระยะนึ่งชีวิตอาจจะลอยเด่น ขึ้นสู่จุดสูงสุดแห่งความเจริญ แต่แถมระยะนึ่ง มันอาจจะหลวมวูบและจ๋มดิ่งสู่ความเลวร้าย เหตุก๋ารณ์ทุกอย่างบ่ว่าจะดีจะฮ้าย ตี้ผ่านไปแล้วก็ก๋ายเป๋นอดีตของชีวิต ทางบางต๋อนชวนคิดชวนฝัน บางต๋อนก็น่าเศร้าสลดใจ๋ในสายต๋าของผู้ตี้ปลงตก อดีตชีวิตก๋ายเป๋นเรื่องคับขัน เหมือนกับก๋านแสดงละคร ว่าจะเป๋นฉากแห่งความสุขหรือความเศร้า พอหลบเข้าหลังฉาก ก็ผู้แสดงย่อมฮู้ว่านั่นเป๋นเพียงก๋านแสดงออกต๋ามบทบาทตี้สมมุติขึ้นหลอกๆ เท่านั้น ตี้กล่าวกั๋นว่าชีวิตคือละครประจ๋ำโลก นั่นเป๋นความจริงทีเดียว เพราะละครชีวิตมีความอยาก ความปรารถนา อยากจะเป๋นนั่นเป๋นนี่ เป๋นผู้กำกับก๋านแสดง และละครชีวิตนี้เป๋นชีวิตตี้มีความอยาก มีความเป๋นเรื่องตี้ยืดยาว จบบ่ลงได้ง่ายๆ ทั้งผู้แสดงเองก็บ่ทราบเลยว่า ฉากต่อไปเป๋นเรื่องรักหรือเรื่องโศก มีพุทธภาษิตว่า อจินติตัมปิภวติ จินติตัมปิวินัสสติ สิ่งตี้บ่ได้คิดไว้เป๋นไปได้ก็มี สิ่งตี้คิดไว้กลับพินาศไปก็มีนะ อจินติตัมปิภวติ จินติตัมปิวินัสสติ สิ่งตี้ไม่ได้คิดไว้เป๋นไปได้ก็มี สิ่งตี้คิดไว้กลับพินาศไปก็มี อันนี้ก็คือกฎแห่งความเปลี่ยนแปลง อันอาจเกิดขึ้นได้ทุกกาลสมัย ผู้ใดรู้จักปล่อยวาง บ่หลงยึดถือหรือปล่อยใจ๋ไว้หื้อว้าวุ่นไปกับเหตุก๋ารณ์ เดินทางชีวิตด้วยความระมัดระวัง ผู้นั้นได้จื้อว่าเป๋นตั๋วของตั๋วเอง เขามีสติฮู้เท่าทันความเปลี่ยนไปของโลก โดยแท้ด้วยอานุภาพแห่งพระสัจธรรม ขอส่งความปรารถนาดีมายังท่านสาธุชนผู้ฟัง หื้อร่วมกั๋นทุกท่านได้ดำเนินชีวิตวันนี้ด้วยความสดชื่นแจ่มใส ไร้สิ่งตี้มันจะทำหื้อจิตใจ๋เฮาอ่อนแอท้อแท้นะ คนตี้เจื้อว่าพระเจ้าเป๋นผู้สร้างโลกนั้น ก็มักจะใฝ่ฝันทำความพยายามประจบเอาใจ๋พระผู้เป๋นเจ้า ด้วยก๋านอ้อนวอนขอปอนหื้อพระองค์ประสิทธิ์ประสาทความสุขได้ หื้อแก่ต๋น คนตี้เจื้อโชคชะตาราศี ต๋ามวิถีโคจรแห่งฤกษ์แห่งดวงดาวในเก๋ณฑ์ชะตา ก็มักจะรอวันรอคืน รอหื้อดวงหมุนไปต๋ามจักรราศีก่อน เพื่อหื้อความสุขความสำเร็จเกิดขึ้นกับต๋น ต๋ามอำนาจแห่งดวงดาว ความใฝ่ฝันและก๋านคอยดังกล่าวมาเนี้ย เป๋นก๋านเสี่ยงตี้เกือบจะผ่อบ่หันตางแห่งความสำเร็จได้เลย มีผู้ประสบความผิดพลาด ความล้มเหลว ความเข้าใจ๋ผิดเช่นนั้นเช่นนี้มามากต่อมากแล้ว เฮาได้เกิดเตื้อมันก็ตึงมีเนี้ย คนตี้หวังความสุข ถ้าได้กึ๊ดสักนิดหน่อยว่าความสุขตี้หวังเกิดจากเหตุภายในคือกรรมตี้ดี ความตุ๊กข์เป๋นผลมาจากเหตุหรือกรรมตี้ชั่ว ดังนี้แล้ว ปฏิบัติต๋นได้ต๋ามความเจื้อนั้น กล่าวคือละเว้นก๋านทำความชั่วเป๋นเหตุแห่งความตุ๊กข์ แล้วหันมาประกอบความดีอันเป๋นเหตุแห่งความสุข ด้วยความอุตสาหะพยายาม แม้อย่างนี้ถึงเขาบ่อยากจะหื้อความสุข ค ความสุขก็เกิดขึ้นเองโดยในชีวิตของเขาอย่างบ่ต้องสงสัย ส่วนความตุ๊กข์อันเป๋นผลมาแต่กรรมเก่า ย่อมบ่มีโอกาสจะอำนวยผลได้ ศรัทธาคือความเจื้ออันถูกต้อง เจื้อมั่นว่าเป๋นมาตรฐานอันมั่นคงแห่งความสุขทั้งมวล ความสุขบ่ใจ้ผลสำเร็จมาจากปาฏิหาริย์หรือก๋านดลบันดาลของพระผู้เป๋นเจ้า บ่ใจ้เป๋นก๋านหื้อผลของดวงดาวในชะตาราศีอย่างใดอย่างนึ่ง ศรัทธาตี้ถูกต้องคือความเจื้อว่าทุกอย่างสำเร็จมาแต่กรรม ผลแห่งกรรมเป๋นสิ่งตี้มีแต๊ แต่ผ่อบ่หัน ทุกคนก็มีกรรมเป๋นของของต๋น ใผทำกรรมดีย่อมได้ดี ใผทำกรรมชั่วก็ไปต๋ามโอกาสจังหวะเวลาของมัน ทำดีได้ดี ทำชั่วย่อมได้ชมชั่ว และเจื้อว่าปัญญาตรัสรู้ของพระพุทธเจ้า ความเจื้อเหตุผลอันประกอบไปด้วยปัญญาในลักษณะดังกล่าวมานี้จักเป๋นพื้นฐานแห่งความกล้าหาญในอันประกอบสุจริต และนั่นเองคือตางแห่งความสุข หรือช่องทางแห่งความสำเร็จตี้คนเฮามุ่งหวังวาดหวัง จินตนาก๋ารวาดหวังเอาไว้ บนเส้นทางชีวิตมีความขรุขระมากเหลือประมาณ ทั้งมีหุบเหวตี้อาจจะทำหื้อเฮาสบายใจ๋ในก๋านตี้บ่ต้องวิตกกังวลเรื่องอื่นๆ เนาะ ผู้เดินทางลื่นไหลถลายลงไปได้ อาจจะทำหื้อผู้เดินทางลื่นไหลไปได้ มีเรียวหนามเกะกะระรานอยู่มากมาย ดังนั้น คนตี้ดำเนินชีวิตโดยมุ่งไปสู่ความสุขอันเป๋นจุดหมายหลายตาง พยายามตะเกียกตะกายเข้าไขว่คว้าหาความสุขมาแต่กำเนิด จึงมีโอกาสคว้าน้ำเหลวเพาะ และอาจจะต้องประสบกับความผิดหวังได้เสมอ เฮาต๋ามหาความสุข แต่ความสุขนั้นมันวิ่งหนี โล่นหนี หกหนี เฮาจึงวิ่งหนีความตุ๊กข์ ความตุ๊กข์อันเกิดจากก๋านติดต๋ามตั๋วเฮา ตุ๊กข์สุข ตุ๊กวันตุ๊กเวลา สุดแต่แรงวิ่งหนีและแรงติดต๋ามของใผจะมากจะน้อยกว่ากั๋น บางคนก็ยึดถือสิ่งภายนอกเป๋นมาตรฐานของวัดของชีวิต เกิดกั๋นในขนาดเอาใจ๋ไปแขวนห้อยผูกพันเกาะเกี่ยวอยู่กับสิ่งเหล่านี้ เหล่านั้นก็เกินควร สุดแต่ว่าหันอะหยังเป๋นสิ่งตี้ฮัก เคารพ ต้องก๋าน เกาะเกี่ยวกับกลุ่มสิ่งเหล่านั้นเกินควร สุดแต่ว่าจะหันอะหยังเป๋นสิ่งตี้ฮักตี้ชอบ ก็ดิ้นรนขวัดแกว่งแสวงหา เพื่อมาเพื่อต๋น หื้อเกิดความ เพื่อต๋น เพื่อทำหื้อเกิดความประมาทมัวเมา มีความดูเบาในสิ่งต่างๆ เล็กๆ น้อยๆ นิดๆ หน่อยๆ นี้เป๋นความบกพร่องและความผิดพลาดส่วนตั๋วเสีย ความผิดหวังและความฮู้สึกตี้มีโอกาสสร้างสรรค์พัฒนา ก็จะเป๋นงานของผู้นั้นได้นักตี้สุด ฉะนั้นผู้มีปัญญาจึงบ่ควรหูเบา บ่ควรดูเบาในก๋านดำเนินชีวิต บ่หันว่าความผิดเล็กๆ น้อยๆ เกิดขึ้นแก่ตนเป๋นสิ่งบ่ใหญ่ บ่สำคัญ มันจะเป๋น เปิ้นฮ้องว่า อนากูรา จะ กัมมันตา ดินพอกหางหมู บ่เอาใจ๋ไปผูกพันอยู่กับสิ่งภายนอกจ๋นเกินควร แต่ควรปลูกความฮู้สึกนึกคิดผิดชอบชั่วดี มีในต๋นประกอบ ประคองชีวิตหื้อดำเนินไปด้วยความระมัดระวัง ก๋ำจัดอุปสรรคขัดข้องเล็กๆ น้อยๆ ในชีวิตหื้อหมดหื้อเสี้ยงไป ทำได้อย่างนี้ความผิดพลาดอันใหญ่หลวงบ่อาจจะเกิดขึ้นได้ ในตี้สุดย่อมเดินทางไปสู่ความสุขอันเป๋นเป้าหมายของชีวิต และขอหื้อผู้ฟังตังหลาย จงประสบแต่ความสวัสดีในภาระหน้าตี้ตี้เฮามีความรับผิดชอบร่วมด้วยช่วยกั๋นในก๋านทำกิจกรรม ของตั๋วของต๋น เป๋นหน่วยงาน เป๋นองค์กรตังหลาย ก็จะดำเนินชีวิตหื้อถูกต้องถ่องแท้ เฮาต้านตังหลายอยู่ในสังคม เปิ้นบอกว่าหนีบ่ป๊นเนาะ หนีบ่ป๊นคนเมืองเฮาว่า สัตว์ในโลก๋าเกิดมาบ่แคล้ว สังขารแก่แล้ว มันตึงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋เนื้อตั๋วคิงใบ ผ่อไหนเหี่ยวด้าน จักเยียะก๋านหยัง ก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดตั๋วฟางต๋า สมองสั่งจ๊า สันเตื้อเหมือนบ้าปาลา เอาของไว้ปุ้นจ๋นเตียวเซาะหา ว่าเมื่อตะวาเอามาไว้นี่ คนเฮามนุษย์เป๋นพ่องเอาอี้ ชรามีมาจวบปบ สิ่งตี้ลี้ลับ 50 ค่อยคบ 40 ลืมหน้า 50 ค่อยคบ ทบบวกเข้าหลงลืม เป๋นอย่างอี้แต๊ บ่ได้ ใผบ่ต้องฝืน หมานึ่งนึ่งนัง เป๋นไปอย่างอี้ อนิจจกรรมนำมาก่อนกี้ มันหากติดมาบีบคั้น เอา ข่าวเกี่ยวกับสังขารธรรมชาตินั้น มีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงใจ๋บนก๊างเจื้อกห้อย ดูกแลถูกฝนลมปั๊ดเตื้อน้อย ปุดหล่นลงดินหอยย่อยยับ หนุ่มแก่ตังหลายไพเพียธิพับ ดับธาตุสี่เสี้ยงหมดไป สัตว์ในโลกนี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจักเยียวยาแลไท้ ปางเมื่อเป๋นคนทำบุญเอาไว้ ก็เพื่อจะได้ผลดี จีวิตเฮานั้นมันสั้น สดใสผ่องสี ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เถิงตั๋วเฮาต๋ายมลายม้วยม้าง ยังมีสิ่งอั้นก็ความดี เหลือฝากเอาไว้ในโลกโลกี วาระยังมี มีสิ่งดีไว้อวดอ้าง จักไปสวรรค์ก็ควรสรรสร้าง หนตางไปบนจั๊นฟ้า ฟังธรรม ฟังธรรมความดีอย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า วันต๋ายเน่อเจ้า ท่านสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋าประจ๋ำค่ำคืนของวันนี้ เอาท่านตังหลายได้ฟังน้ำฟังธรรมเอามาปรับใจ๊ในก๋านดำเนินชีวิตของเฮาบนเส้นทางของชีวิต เปิ้นฮ้องว่าพื้นฐานของความสุขตางดำเนินชีวิตนะ เฮาต่างคนก็ต่างใจ๊ความประสบการณ์มาแลกเปลี่ยนเรียนรู้ซึ่งกั๋นและกั๋น เพราะฉะนั้น เปิ้นฮ้องว่ากระบวนแห่งความสุขแล้ว ความสงบสงัดจัดว่าเป๋นยอดเยี่ยม ความสุขทั้งมวล หรือว่ากล่าวหื้อตรงกั๋นทีเดียวก็คือความสุขอยู่ตี้ความสงบ ว่าคนจะประกอบอาชีพอะหยัง ล้วนแต่เป๋นไปเพื่อความสงบของจิต ดังนั้น เมื่อความต้องก๋านอันใดก่อตั๋วขึ้นในใจ๋ ก็ย่อมฟุ้งซ่านด้วยแรงแห่งความอยากความปรารถนา คนเฮาจะอยู่บ่จ้าง อยู่บ่เป๋นบ่อน บ่เป๋นสุขเลย หากบ่ได้ต๋ามตี้ตั๋วต้องก๋าน จะเป๋นเดือดร้อน จะเป๋นเดือดเป๋นแค้น ถ้าทำก๋านอย่างใดอย่างนึ่งหื้อสมแค้นบ่ได้ ก็จะทำหื้อ อาจจะทำ ถ้าทำบ่ได้เพราะมีอุปสรรคขัดขวาง ก็จะเกิดความเหนื่อยหน่ายท้อแท้ จิตใจ๋หมดอาลัยต๋ายอยากทีเดียว ความฟุ้งซ่านแห่งจิตเนี่ยสำคัญนัก ใจ๋ดี ใจ๋งาม ใจ๋บริสุทธิ์ ใจ๋ทุพพลภาพนะ เกิดความบ่แน่ใจ๋ตนเองเป๋นใดต่อไป ชีวิตอยู่อย่างมืดมนอนธการ หลับหูหลับต๋าดำเนินชีวิตไปอย่างบ่มีจุดหมายปลายตาง ดังนั้นก๋านแสวงหาความสุขจึงเป๋นสิ่งตี้ทุกคนต้องก๋านสนองความต้องก๋านของใจ๋ของใผของมันเนาะ ความจ๋ำเป๋นเป๋น ความจ๋ำเป๋นของชีวิตบ่ได้อย่างต่ำ ก๋านยับยั้งเพื่อลดปริมาณความต้องก๋านลงเสียได้เป๋นอย่างก๋าง และก๋านกวาดล้างความต้องก๋านออกไปได้เป๋นอย่างสูง ความสุขก็น่าจะเกิดมีต๋ามขั้นต๋อนแห่งก๋านกระทำนั้นๆ จึงมีสิ่งตี้เชิงประจักษ์ ประหนึ่งว่ามักจะเกิดความมีความหันแก่คนอยู่เสมอ ดังนั้นเมื่อได้สิ่งใดมา มักบ่ได้ยิน บ่ได้ปอใจ๋ในสิ่งเหล่านั้น มีปกติดูหมิ่นสิ่งอยู่ในก๋านกรรมสิทธิ์ของต๋น จึงบ่ใจ้เป๋นก๋านแปลกอะหยังเลยตี้สิ่งต่างๆ จะมีค่า ก็ต่อเมื่อมันวิบัติสูญหาย บุคคลผู้มีความเต็มมาก มีความดีมากมาย มีใผเขียนเขาพอหัน แต่เมื่อเขาออกไปหรือต๋ายไปแล้ว ความดีจึงปรากฏ คนสวยๆ หากได้อยู่ร่วมกั๋น เรือนชายเดียวกั๋นแล้วนานวันก็จะหันว่างาม แต่คนบ้านอื่นเขาสวย เขาอันสวยกว่า และตี้ร้ายยิ่งไปกว่านั้นคือทำหื้อคนเบื่องาน เบื่อบ้าน ออกไปหาความสุขสำราญตี้อื่น เนื่องจากเครื่องมือ นอกจากเรื่องของเรื่องก็คือชอบใจ๋ไขว่คว้าหาความสุขตี้อยู่ตางหน้า เมื่อเป๋นเช่นนี้ ความสุขจะมั่นคงได้อย่างใด อาจจะบ่เกิดขึ้นอยู่ขึ้นเลยก็ได้ เพราะความปรารถนาของคนเฮาบ่มีตี้เสี้ยงตี้สุด ความตุ๊กข์จึงติดต๋ามลามตวยกั๋นมา เล่นงานเขาอยู่ร่ำไป ทั้งนี้เพราะความสุขอันนั้นแสวงหามัน แต่ความตุ๊กข์นั้นมันค่อยติ ค่อยเตียน ค่อยติง และพร้อมตี้จะ กับตี้คนเฮาพยายามใค่คว้าหาความสุขตางหน้า ความตุ๊กข์ตี้ระทมโจมเข้าก็มีหลายตี้หลายแห่งหลายตาง หลายตี้หลายตางเนาะ เมื่อพิจารณาดูต๋ามแนวตางแห่งความสุขในตางพุทธศาสนา จะหันว่าก๋านแสวงหาความสุข คือก๋านจัดก๋านกับตั๋วเองหื้อเป๋นตี้ถูกต้องท่องธรรม เหมือนพุทธภาษิตตรัสว่า สุขะกามานิ ภูตานิ โย ทันเดนะ วิหิงสติ อัตตโน ทุกขเมโท เปจะโส นะ ลภติ เป๋นต้น ผู้ใดใฝ่หาความสุขเปื้อตั๋ว แต่กลับไปใจ๊ท่อนไม้ทำลายคนอื่นตี้ฮักสุข ผู้นั้นต๋ายลงไปย่อมบ่ได้ฮับความทุกข์ทรมาน บุคคลใดต้องก๋านธรรมสำราญใจ๋สุขสถิตในใจ๋ แต่ขวนขวายประกอบทุกข์ทรกรรม ชอบสบาย ชอบทำลาย หญิงและชาย หญิงและชาย ช่วยกั๋นต๋ามอาชญา บุคคลนั้นจะพลันถึงซึ่งความยาก เพราะวิบากอาเพศกิเลสหนา นั่นคือมารผจญชาติอัตมา ไปโลกหน้าหมกไหม้ในโลกัน ฉะนั้นท่านสาธุชนท่านผู้ฟังทั้งหลาย น้ำธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋าประจ๋ำค่ำคืนของวันนี้ อาตมาภาพก็ก้อนไก๊เอาสาธก ยกเอาอรรถธรรมคำสอนมาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมได้ยินได้ฟัง แล้วก็นำไปเป๋นข้อพินิจพิจารณา ถูกต้องถ่องแท้ต๋ามลำดับ น้ำธรรมคำสอน 84,000 พระธรรมขันธ์นั้น เฮาดำเนินชีวิตของเฮามาเถิงช่วงเกิ่งกลางๆ เกิ่งค่อนแล้วเนาะ บุญก็คือความสบายใจ๋ บารมีคือสิ่งตี้เฮาวาดหวังและปรารถนาไว้นะ อาจจะถูกต้องถ่องแท้กา ถูกต้องถูกใจ๋ล้ำไปกา ก็แล้วแต่เฮา ฉะนั้นรายการเสียงธรรมก่อนหลับต๋าก็พยายามจะสาธก หยิบยกเอามาอู้เอิ้นเจริญปอนหื้อบรรดาญาติโยมฟัง วัดจังกำก็จะได้เริ่มพิธีบวชพระเป๊กตุ๊ ช่วงภาคฤดูร้อน หรือ 15 วัน 15 คืน ก็จะอยู่ตี้วัดจังกำนี่ ญาติโยมท่านใดก็ใค่ร่วมเป๋นเจ้าภาพโฮงทาน เอาโฮงทานมาเลี้ยงกา ทำอาหารมาเลี้ยงกา วันละ 10 ชุดเนาะ เช้าเพล เช้าเพลนั่นน่ะ ต๋อนแลงนี่ก็เป๋นน้ำปานะ เพราะมันมีบ่หลาย ตุ๊เจ้าสาม เณรต๋นนึ่งเนาะ อันนี้ก็แจ้งหื้อญาติโยมได้ทราบ วันพูกนี้ก็โกนหัว โกนผมนาคนะ โกนผมนาค ญาติผู้ใหญ่ก็มาตัดผมไฟหื้อลูก ก็มาตัดผมตัดเผ้าหื้อลูกหื้อหลาน นี่ก็เป๋นธรรมเนียมประเพณี แล้วก็สรุ่มค่ำก็จะฮ้องขวัญเนี่ย วันตี้ 25 เมื่อเจ๊าประมาณ 6 โมง 7 โมงนี่ก็จะบรรพชาอุปสมบทหื้อเรียบร้อยไปต๋ามนั้นนะญาติโยม ฉะนั้นค่ำคืนนี้ต้านสาธุชนอยู่ตางใด ฝนฟ้าเป๋นจาใดพ่อง เมื่อประมาณสักทุ่มป๋ายนี่แถววัดแจ้งคำนี่ฝนตกนะญาติโยม ฝนตก ก็ทำหื้อชุ่มฉ่ำนะ ชุ่มฉ่ำเย็นสบายสบาย เพราะฉะนั้นในแต่ละโอกาสแต่ละจังหวะเวลา เฮาก็พยายามสร้างสรรค์พัฒนาสิ่งตี้ดี สิ่งตี้งาม สิ่งตี้เหมาะนะ เพราะฉะนั้นในก๋านตี้จะอยู่ในสังคมแห่งก๋านอยู่ร่วมกั๋น อยู่ปี้ดีกั๋นอย่างน้อง ถ้าคนเฮาเป๋นคนใจ๋ฮ้อน ขี้โมโห ขี้หงุดหงิด และโกรธเคืองตี้เกิดขึ้นในใจ๋ บ่ได้สร้างความตุ๊กข์หื้อเฮาเพียงต๋นเดียว แม้แต่ยังมาจ้วยก๋านจ้วยงาน จ้วยเผยแผ่ขยายแผ่ ไปสร้างความตุ๊กข์หื้อกับ บ่สะ ความตุ๊กข์หื้อกับคนในครอบครัว คนรอบข้างแถมตวย มีหลายคนครอบครัว มีหลายครอบครัวมีความทุกข์พร้อมทุกอย่าง ดูแล้วน่าจะมีความสุข แต่กลับบ่มีความสุขเลย เพียงเพราะมีคนใจ๋ร้อนเพียงคนเดียวตี้คอยทำลาย มือไม่พายเอาเท้าไปราน้ำเนี่ย มือบ่พายเอาเท้าไปราน้ำ มีหื้อเฮาฮู้ มีเฮาหันกั๋นอยู่เป๋นประจ๋ำอยู่แล้วนะ เพราะฉะนั้น บ่สมควรตี้จะทำหื้อมันมี มาหื้อมันเกิดนะ มีคนใจ๋ร้อน ทำเรื่องใหญ่ ทำเรื่องไม่เป๋นเรื่องให้เป๋นเรื่อง ทำเรื่องเล็กๆ น้อยๆ ให้กลายเป๋นเรื่องใหญ่ และทำเรื่องใหญ่ๆ ให้กลายเป๋นความร้าวฉาน แตกหักเหมือนกับเป๋นครอบครัว เหมือนกับเป๋นครอบครัวของคนมีกรรม เป๋นเวร เป๋นกรรม ตี้มีคนใจ๋ร้อนอยู่ในครอบครัว ตัดก็บ่ได้ ขายก็บ่ขาด เช่นนั้นแล้ว ความเป๋นคนใจ๋ร้อนของคนเฮาจึงมีโอกาส จึงบ่ใจ้เรื่องส่วนตั๋วแหมต่อไป เพราะเฮาเป๋นเหตุแห่งก๋านทุบทำลายความเจื้อของผู้อื่น ความสุขของคนตี้เฮาฮัก ความสุขของคนตี้ฮักเฮา เหล่าเนี้ยควรจะมีชีวิตตี้สดใส มีรอยยิ้ม มีเสียงหัวเราะ มีความร่าเริงเบิกบาน และเฮาเอง เฮาต้านตังหลายเองในฐานะตี้เป๋นคนใก้ชิด ผูกพันในวิถีชีวิตของบ้านโรงเรียน วัดบ้านโรงเรียนเนาะ เมตตากรุณาต่อชีวิต สิ่งตรงนี้เกิดเป๋นอย่างอั้นอย่างอี้เนาะ ยิ่งมีเรื่องราวกระทบกระทั่งผิดพลาดแต่ความผิดเดียวกั๋น คนเฮาก็ผ่อต่างมุม ผ่อต่างก๋านผิดจากข้างเดียว ผ่อข้าม ปล่อยผ่าน หื้ออภัย บางคนก็หื้อทำ ก็ทำตรงข้าม หยิบยกมาพูดประณามว่าซ้ำๆ ค่ำเช้าสุด ความสุขตี้นัดหมาย ความตุ๊กข์จึงขยาย คนขี้โมโหมักเป๋นผู้กระทำ จึงบ่จ๋ำเป๋นใส่ใจ๋ ดุด่าว่าไปก็แล้วกั๋น กึ๊ดข้างนอกตนเองว่าเป๋น เฮาเป๋นคนตรง โกรธง่ายหายโวย คนทำเขาก็เป๋นคนถูกเขาทำ เจ็บบ่เต้ากั๋น ก๋านเบียดเบียนข่มเหงเต็งเต็ก อันนี้ก็ถือว่ามีมาดึกดำบรรพ์บรรพกาลแล้ว เอาในมายุคนี้ สมัยนี้ก็มาเข้าสัมผัสซึ่งกั๋นและกั๋นไป ฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำค่ำคืนของวันนี้ ก็ขอนำรายก๋านมาเอื้อนเจริญพรบอกบุญบอกกุศลเน่อ วันตี้ 25 ก็จะบวชพระเป๊กตุ๊ ได้มาสมัครไว้ตุ๊เจ้าสาม เณรสองต๋น เณรต๋นนึ่งเนาะ บวชแล้วจะเฮียนต่อ บางท่านก็ฮอมเป๋นเจ้าภาพตรงนั้นตรงนี้ ก็เป๋นตี้สิ่งตี้น่าอนุโมทนาเน่อ ระหว่างวันตี้ 24 25 26 27 28 29 30 31 ปู้นเนาะ ก็จะได้หมดโครงก๋าน 9 วัน 9 คืน แล้วก็จะได้ลาสิกขาไปทำก๋านทำงาน ของแต่ละท่าน มีความรับผิดชอบกั๋นอยู่แล้ว อยู่เป๋นประจ๋ำ เพราะฉะนั้น ใผจะร่วมบวชเป๋นตุ๊เป๊กตุ๊เจ้าก็ยังเหลือแหมสองต๋น ต๋นละ 2,500 วันพูกนี้ก็จะโกนหัวละ โกนผมนาค ญาติผู้ใหญ่ ฝ่ายป้อฝ่ายแม่ฝ่ายภรรยาก็ได้มาตัดลูก ตัดผมไฟ ตัดผม โกนผมนาค หื้อนาคจะบรรพชา อุปสมบทในเจ๊ามืดของวัน ในเจ๊าของวันตี้ 25 ณ มณฑลพิธีแห่งนี้ วัดช่างกำแห่งนี้ นี่ก็เป๋นเจ้าภาพ ใส่ข้าวสารอาหารแห้ง เครื่องปรุงอาหารก็ได้ แล้วก็วันตี้ 13 เมษา จะเริญร่วมไปทำบุญ ร่วมมาทำบุญตอดผ้าป่าก็สืบโหราชะต๋า สวดนพเคราะห์ สำหรับท่านตี้มีอายุลงท้าย 13579 ก็ดี ตลอดจ๋นท่านตี้มีปี๋เกิด เปิ้นฮ้องว่าปี๋ มันสืบปี๋ใหม่ เพราะว่าปี๋นี้วันจันทร์จะมีเคราะห์เนาะ จะมีเคราะห์เวรอุบาทว์จัญไร วันเสาร์กับวันพฤหัสก็จะมีเรื่องเหล่านี้มาป้องลัคนาชะต๋าเป๋นช่วงๆ และก็ถือว่าจ๋ำเป๋นจะต้องมีพุทธคุณปกป้องฮักษาเนาะ ทุกคนทุกท่าน หมั่นไหว้พระสวดมนต์แผ่ผายใยบุญวันละเล็กวันละน้อยไปเรื่อยๆ จะไปขี้คร้าน จะไปขี้คุย จะไปขี้โกง จะไปเข็ญอิจฉาริษยา มันใจ๊บ่ได้ในสังคมเนาะ เฮาก็พยายามเอาสัจจะวาจ๋า สิ่งตี้ดีนั่นน่ะ ตี้เป๋นมงคล มาเอื้อเจริญปอนหื้อเฮาต้านตังหลาย ตี้เป๋นกัลยาณมิตร ตี้เป๋นกัลยาณชน นำไปพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตของเฮาเป๋นลำดับไป ก่อนนำรายก๋านจากท่านไป ขอน้อมเอาพุทธมงคลคาถา ตี้ท่านผู้ฮู้กล่าวเอาไว้ว่า คาถามงกุฎพระเจ้าน่ะ เปิ้นว่า อิติปิโส วิเสเสอิ อิเสเส พุทธนาเมอิ อิเมนา พุทธตัง โสภิ อิโสตัง พุทธภิติอิ แล้วก็พระพุทโธคุ้มครอง พระธัมโมปกป้อง พระสังโฆฮักษา สัพพะเทวารักขันตุสัพพะตา เจริญปอนโยมแม่พร ฝนตกก่อ วัน ตะวาก่ะ เดี๋ยวนี้บ่มีแล้วเนาะ สบายดีเนาะ นี่ก็ก่ำลังยั้งนี่ เจ้า เป๋นก๋ำลังใจ๋ หมดสุขสบายเน่อ เจ้า เจริญปอนเนาะ ยายพร ร้องวัวแดงสายตี้หนึ่ง ใผจะโทรศัพท์ทักทายก็โทรมาได้เน่อ 0615476539 หนึ่งเสียง หนึ่งสาย หนึ่งก๋ำลังใจ๋ อยู่จุดไหนม่องใด โทรเข้ามาได้เน่อ 0615476539 เนาะ 0615476539 เป๋นก๋ำลังใจ๋ทุกคนทุกท่าน นำไปพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตของเฮาทุกคนทุกท่าน เป๋นลำดับไปเนาะ น้ำธรรมคำสอน 84,000 พระธรรมขันธ์ นำไปพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตของเฮาทุกคนทุกท่าน สำหรับค่ำคืนวันนี้ก็คงจะขอนำรายก๋านจากท่านไปก่อนเน่อ เอาฮับสายกำเดียว เจริญปอน เจ้า ยายวิจันทร์ ปัตตาฟังอยู่นะเจ้า เจ้า เจียงใหม่ฝนตกก่อวะเนี่ย วันนี้บ่ตกเจ้า ตกตะวานะเจ้า เป๋นฝนเป๋นลมเนาะตะวาเนาะ เจ้า วันนี้สบายเจ้า เจ้า อันนี้ก็ เจ้า เจริญปอนเนาะ โยมแม่วิธาน ปาตันก็ร่วมทำบุญกั๋นมาโตยตะก่อน แล้วก็ร่วมฟังน้ำฟังธรรมกั๋นเป๋นประจ๋ำเน่อ อ้าว สมสมัยได้เวลาขอนำรายก๋านจากท่านไปก่อน มีโอกาสมีจังหวะก็ฮ่วมกิ๋นฮ่วมตานเป๋นเจ้าภาพบวชพระเป๊กตุ๊เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโก พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุวัณโณสุขัง พลัง ขอเจริญพร วิบาก